হ্যালো। হ্যালো, তুমি কুনানো? কেনে, আমি তো বাজারো। ঠিক আছে, ভালা অইছে। তুমি এক কাম করো, তাড়াতাড়ি বাজার খরচ করি পাঠাইয়া দেও। আম্মা আইছইন, আমার ভাই, দুলাভাই, লগে রুজিও আইছে। কুন সময় আইছইন তারা? একটু আগে আইছইন। অতখান রাস্তা জার্নি করি আইছইন, ঘরো কুন্তা নাই তারারে খাওয়াইবার মতন। কেনে, ঘরো তো নুডলস আছে, তারারে চা নাস্তা বানাইয়া দেও, চা নাস্তা করুক্কা, বিকালে শান্তি মতো বাজার করি লইয়া আইমু। ইতা নাস্তায় কিতা অইবো? আগে একটা মুরুগ পাঠাইয়া দেও, তারার খাওয়ার ব্যবস্থা করি। আমি কিতা টেকা লগে লইয়া আইলাম নি? টেকা তো ঘরো রইছে। তুমার সারা জীবন খামখিয়ালি গেল না। হিদিন তুমার মা আর বইন আইলা, দেখলাম টেকা ছাড়াও বাজার করি লইয়া আইলায়। আইজ তুমার টেকা লগে নাই, নায় নি? ইদিনকুর কথা তুলিস না কইলাম, মাথার মাঝে রক্ত উঠি যিবো। কিতা মাথাত রক্ত উঠি যিতো? এই হিদিন আমার মা আর বইন আওয়ার পরে তারারে এক ফুটা চাও খাওয়াইছত না। ইলা ফোনও দিয়া কইছত না আমার মা আর বইন আইছইন। আমি আইয়া তারারে দেখিয়া গিয়া বাজার খরচ কইরা লইয়া আইলাম। আর আইজ দেখি ফোন দিয়া পাগল অইগেছত, আমি ইতা সবতা বুঝি। কেনে, আমি তারারে খাওয়াইছি না নি? আমি কিতা না কররাম নি? তে ই কথা কও কেনে? তারা আওয়ার পরে সারাদিন তোর মুখ এখান বান্দরনির মুখর লাখান আছিল। আমি কিতা খেয়াল করছি না নি? যেমন লাগছে তারা তোর কইলজা খাইতো আইছে। তুমার আর কুন্তা আনা লাগতো নায়, আমি তারারে বিদায় করি দিলাইরাম। ফোন ধরে না কেনে? আপনারা কুন্তা বুঝছইন নি? বউর ঠেলা কারে কয়? এর লাগি বিয়া করতা না নি? বিয়া করউক্কা। একলা শীত খাওয়ার দরকার নাই, বিয়া কইরেও শীত খাউক্কা, কিন্তু বউর ঠেলা সামলাইন যান। আমরা কেউ এরকম ঝগড়া বিবাদ না করিয়া, পরিবারে অশান্তি না নিয়া, সবার প্রতি সমান দৃষ্টি রাখিয়া এবং একে অপরের সুখ দুঃখ ভাগ করে নেওয়া উচিত। হাই বন্ধুরা। হ্যালো বন্ধুরা, আমরার অনুষ্ঠান যদি আপনারার ভালা লাগে, তবে ভিডিওতে একটা লাইক দিবা, কমেন্টে মন্তব্য করবা, শেয়ার করি আপনারার বন্ধুরারে দেখার সুযোগ করি দিবা, আর চ্যানেলটা আমরার সাবস্ক্রাইব করবা। আর পাশের বেল আইকনটা অন করি রাখবা। ধন্যবাদ, সবাই ভালা থাকুক্কা।